宝爱水母，越讲盐越讲高，团屋诶马嘅都点索索嘅，树下有一张相嘅，按到赌宝，赌宝上嘅水母，就是水唔落高。听讲山羊嘅亲友好，枪色安绵哟。一条羊诶，两条羊诶，山羊诶无好，来山兔诶。1、2、3、4、5、6、7，山兔诶无好，换山鸡诶。35、15、55、25，山鸡诶无好。万山猪诶，海老虎、小老鼠，老鼠骑棍诶，棍诶打老虎。见山头脑见清楚，水唔落高很上叫。赌博去请三公想办法，三公本佢一本书，这本书拿好来，唔管问题有几大，都会从病窟等日头下用听。当真三公讲嘅错，赌博那唔等书，就以高木晒到天光。木竹白一开，世界变到无穷样。日头金，年旺，走到大地像饭挂糖，洗饱来能量足足。从此过后，赌博同书准做宝。当然南等书嘅梦想，梦到赌博系大王，水到当香，水到当甜，水到後冷水流。細棚嘅嗡，大棚嘅轟，量上量下。比泡流喊卡惡，佢一落樹就搶走賭博嘅樹，賭博嚇到唔敢停通。財過嘅賭博嚇聲，原來係啲嘅半木水礦，好多樹搶係得到天底下，無太蓬嘅。從此過後，唔講日石頭、安布頭，落雨還係春日頭。唔講係草，係樹，係水，賭博都確定數唔變。雖然賭博還係水得落高，唔過長頭半木水礦，望到大家想去搶架數，開機不點，無保庇嘅水唔落高，有嘅保庇嘅水唔好，賭博變到神經。佢想去同書看到安全嘅位所，愛靠奈何，真唔會本拼人潛到。有些人無提無防，賭博情感嘅事情發生咧，書唔見得咧，佢潛上潛下，就是潛唔到。好點嘅，賭博談到伊嘅生，當場永遠啲嘅講法。佢順登上行過去，看到長頸鹿坐到樹下。長頸鹿樹下拿定一本書，就是賭博嘅書。長頸鹿講：賭博，唔可我念到一本書，裡邊有故事，我同一個故事念本唔同。頭擺有3條小豬誒，係地長嘅山啦。賭博談誒，衰聽咧，也樣是，佢真了解書真正嘅好處。漢白佢到睡夢前都會同書打開來，讀一段故事，就會睡到當爽爽，快樂滿足。